그 양압기 그러니까 어떤 생각을 했냐면 그 예전에 수도 지하수 같은 거 이렇게 끌어올리는 거 그거 뭐죠? 양수기. 그게 자꾸 생각이 나가지고. 양수기는 네. 보통 저기 지하실에 물이 차거나 네. 그래서 이제 물을 뿜어내거나 네. 논에 물 댈 때 이제 네. 자꾸 그게 저는 왜 양압기 그러면 그게 자꾸 떠오르는지 이해를 못 하겠어요. 아니 뭐 비슷하잖아요. 양압기, 양수기. 네, 그렇죠? 양시 돌림입니다. 이제 양압기에 관해서 저 얘기를 조금 더 아. 설명을 드리고 나서 아니, 왜 이렇게 급하세요? 느낌을 알아야 돼요. 알았어요. 그러면 참 성격 은근히 급하신 것 같아요. 네. 예. 이거 이렇게는 해봤잖아요. 이제 이렇게 써야 되는 거잖아요. 이렇게. 근데 제가 이거 화장해. 근데 소장님 이거 아까 해보셨어요? 소장님 요새 소장님 아니, 냄새나. 하려다 말했어요. 아 여기 소장님 맡아봐 냄새. 아니 그리고 양압기 보험은 다 임대되는 거 아시죠? 다른 사람이 썼던 거. 아 진짜요? 뭐 제가 깨끗이 닦아갖고 한대요. 아니 잠깐만. 이거를 내가 양압기를 그거 저기 임대. 보험으로 보험인데. 하는 거 말씀하시는 거잖아요. 그렇죠. 네. 그 내가 못하고 반납을 했어. 네. 그럼 딴 사람도 이걸 쓴다고요? 그럼 깨끗이 내가 딴 사람이 쓴 걸 쓰는 거예요? 쓸 수도 있죠. 아 폐기 처분하고 그러겠지 설마. 아니 얼른 이거 비싼 거예요. 그리고 뭐 전체 금액 따지면 막 한 1,000만 원 되는 것 같은데 내가 뭐 부담하는 것이 2만 원 안팎이긴 하지만 그렇죠. 전체 금액으로 따지면 뭐 한 1,000만 원 하더라고요. 그거에 비하면 알았으면 그렇죠. 근데 여기 사장님 냄새나. 그런 거는 진짜. 싼데. 더 싸죠. 10년으로 따지면 훨씬 싸죠. 네. 그래서 이걸 이렇게 하고 허에다가 이렇게. 그럼 오늘 저기 했다고 뭐 미용실 다녀. 나 이거 25,000원이나 준 거예요. 오늘 5,000원 더 받더라고. 힘줬다고. 참네. 네, 25,000원이나 준 머리를 제가 여러분 희생을 하면서 살찐성인. 네, 제가 올리브의 한번 써볼게요. 살찐성인이라고 오늘. 네네네. 여러분의 그 꿀잠을 위해서라면 제가 자, 네 거울 한번 보여드릴까요? 여기 없나? 거울 한번 보여드릴까요? 어떠세요, 여러분? 예, 이 양압기를 갖고 오시면 대체적으로 요 모습이 되는 건데. 아우, 우주 비행사 같은데.